హాయ్ హలో గుడ్ మార్నింగ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు సింపుల్ అండ్ స్వీట్ అండ్ షార్ట్ వ్లాగ్ చూడబోతున్నారు మీరు. డే అవుట్ అండ్ రెయినీ డే. యాక్చువల్గా అనుకోకుండా మేము బయటికి వెళ్ళాము కొంచెం పని మీద. ఇప్పుడు నేను ఎక్కడున్నానో తెలుసా? గెస్ వేర్ ఐ యామ్. ఆర్ యూ రెడీ టు వాచ్? టడా టడా. ఎస్, ఐఎమ్ ఎట్ నియర్ హుస్సేన్ సాగర్. ఎన్ని వాటర్ ఉన్నాయో అసలు, ఫుల్ నీళ్ళు వచ్చాయి. మేము వేరే పని మీద వెళ్తుంటే ఈ రోడ్ అని తెలియదు నాకు అసలు. సడన్గా అటు వెళ్ళినాము. అచ్చు ఎప్పుడు చూడలేదు అనేసి కొద్దిసేపు ఆపి చూపించుకొని తీసుకెళ్ళాము. ఇంకా ఎన్టీఆర్ గార్డెన్ ఆపోజిట్లో మేము కారు ఆపుకొని కొద్దిసేపు అని చూపించాము. చాలా అంటే చాలా ఫుల్ వాటర్ వచ్చాయి. ఫ్లోటింగ్ అయితే చాలా ఉంది. ఇప్పుడైతే విజిటింగ్ అయితే లేనట్టుంది కదా, మేబీ ఇంకా స్టార్ట్ చేయలేదేమో. జస్ట్ మేము పక్క నుంచి కొద్దిసేపు చూసి అచ్చుకు చూయించుకొని వెళ్ళిపోయాము. ఫుల్ ఆఫ్ వాటర్ ఉన్నాయి. మీకు ఇక్కడ కనిపిస్తుందా? ఫ్లాగ్ ఉంది అట్ లాస్ట్కి. ఇటు సైడ్ ఏమో నేను జూమ్ చేసి చూపిస్తాను చూడండి, బుద్ధ స్టాచ్యూ ఉంది. చాలా రోజుల తర్వాత చూస్తున్నాను నేను. ఇంకా త్రూ అవుట్ మేము వెళ్తున్నంతసేపు కొద్దిసేపు మా కారం బట్టి కనిపిస్తే నేను వీడియో తీసాను చూడండి. ఎంత బాగుందో చూస్తూ ఉంటే, దూరం నుంచి చూస్తే బాగానే ఉంటుంది. చాలా అంటే చాలా వాటర్ ఉన్నాయి, ఫుల్ వాటర్ వచ్చేసినాయి. దీనికంటే కొంచెం ముందు గోడలు ఉంటాయి కదా, వాల్స్, అవన్నీ చాలా కలర్ఫుల్గా డెకరేట్ చేస్తున్నారు, డిజైన్స్ వేస్తున్నారు మల్టీ కలర్లో. చాలా డిఫరెంట్గా ఉన్నాయి. అది చాలా ముందు ఉండే, అందుకే నేను అది క్యాప్చర్ చేయలేదు. కానీ చాలా అంటే చాలా డిజైన్గా కలర్ఫుల్గా ఉన్నాయి. ఇప్పుడే ఇంకా వేస్తున్నట్టున్నారు కూడా. చూడండి మొత్తం వాటర్, ఎక్కడ చూసినా నీళ్ళే ఉన్నాయి. ముందు నుంచైనా నీళ్ళు బాగానే ఉంటాయి, కానీ ఇప్పుడు వర్షాలకు ఇంకా ఎక్కువైనట్టున్నాయి. నీళ్ళన్నీ ఫుల్ పై దాకున్నాయి. ఆ తర్వాత మేము మా పని చేసుకొని మళ్ళీ రిటర్న్ అయ్యాం. మేము వచ్చి ఇక్కడ డ్యాన్స్ చేస్తున్నాడు ఏదో వన్ ఫేవరెట్ సాంగ్ వస్తేను. ఆ తర్వాత మీకు ఒక అద్భుతం చూపిస్తాను చూడండి. ఇప్పుడు చూసి షాక్ అవ్వకండి మీరు. అది నేనే. ఐఎమ్ ట్రయింగ్ అనమాట, నేర్చుకుంటున్నాను. అంత పెద్దగా ఇంట్రెస్ట్ పెట్టేం కాదు, జస్ట్ సెకండ్ టైం ఏమో నేను అలా డ్రైవింగ్ చేయడము. అంటే మొత్తం హ్యాండ్లింగ్ అంతా తనే చూసుకుంటారు, కానీ జస్ట్ స్టీరింగ్ అది ఎలా తిప్పాలి ఏంటి అనేది నేర్చుకుంటున్నాను. నాకు ఎప్పటి నుంచో ఇష్టం ఉంది నేర్చుకోవాలని, కానీ అస్సలు ఎప్పుడు వీలవ్వలేదు. మరి ఇంత కొత్త కారు మీద నేను డేర్ చేయొద్దు, నా వల్ల కాదనుకున్నాను. కానీ పర్లేదు కొంచెం కొంచెం చేయొచ్చు అనేసి మా హస్బెండ్ అంటే తను హెల్ప్ చేస్తుంటే నేను నేర్చుకోవడానికి ట్రై చేస్తున్నాను. ఈ వీడియో మాత్రం అచ్చు తీశాడు. మరి ఏదో ఒక అద్భుతం జరగాలి కదా, నేను లేక ఏదో చేస్తుంటే ఇంకేదో జరగాలి కదా. చూస్తూ ఉండండి ఏం జరిగిందో. ఎక్కడైతే నేనేం యాక్సిడెంట్ అయితే ఏం చేయలేదు, టెన్షన్ పడకండి. అలానే చాలాసేపు డ్రైవ్ చేశాను. అంటే నేను సొంతంగా ఏం చేయలేదు, ఓన్లీ హ్యాండిల్ స్టీరింగ్ మాత్రమే నా దగ్గర ఉంది, మిగతా ఆపరేటింగ్ అంతా తన దగ్గరనే ఉండే. ఓఆర్ఆర్ మొత్తం నేనే చేశాను. మొత్తం అంటే హాఫ్ ఆఫ్ ద డ్రైవింగ్ నేనే చేశాను. కానీ నేను అనుకున్న ఎన్ని రోజులు యాక్చువల్గా బైక్ ఏమో నేను నా సొంతంగా నేర్చుకున్నాను అనమాట, ఎవరు హెల్ప్ లేకుండా నేనే సెల్ఫ్గా నేర్చుకున్నాను. అదంటే నాకు ఇంతకుముందు సైకిల్ వచ్చు, నేను పొడుగ్గా ఉన్నాను కాబట్టి కొంచెం అది హ్యాండిల్ చేయగలిగాను. కారు కూడా ఈజీగానే వస్తుంది, ఈజీ అనుకున్నాను, కానీ చాలా అంటే చాలా కష్టం. ముందు చూడాలి, సైడ్ మిర్రర్స్లో చూడాలి, ఇక్కడ బ్రేకులు, గేరు, ఇవన్నీ అమ్మో నా వల్ల కాదనే ఫిక్స్ అయిపోయాయి అప్పుడే. కాకపోతే బాగా ట్రై చేస్తే వస్తుందేమో. నాకు ఆ లారీలు, పెద్ద పెద్ద లారీలు చూస్తేనే టెన్షన్ వచ్చిందనమాట. అమ్మో పక్కన వస్తాయా, మన మీద ఎక్కడ పడిపోతాయా అన్నట్టు. స్లోగానే వెళ్ళినాం, నేర్చుకుంటప్పుడు స్లో అయినా, కానీ స్టార్టింగ్ కదా ఏందో అంత టెన్షన్గా అనిపించింది. ఇది సెకండ్ టైం. మొన్న ఒకసారి కూడా చేశాను, కానీ అప్పుడు నేను వీడియో చేయలేదు. ఇది సెకండ్ టైం అనుకుంటా. స్టీరింగ్ అది ఓకే, బాగానే చేస్తున్నట్టున్నాను అని నేను సర్టిఫికేట్ ఇచ్చుకుంటున్నాను. నేర్చుకోవాలి, మొత్తానికి ఎలాగైనా నేర్చుకోవాలనుకుంటున్నాను. చూద్దాం ఏమవుతుందో. లెట్స్ సీ వాట్ హ్యాపెన్.
అలా నేను నేర్చుకుంటున్న సమయంలో అసలు ఇంకా ఫుల్ అంటే ఫుల్ వర్షం. నేను ఇంకా అట్లనే ఓఆర్ఆర్ మొత్తం మాకు ఎండ్ అయ్యేంత వరకు నడుపుదామని ఫిక్స్ అయ్యాను. కానీ మధ్యలో ఉన్నట్టుండి అప్పటికే వర్షం వచ్చే సూచన ఉంది, కానీ ఇంకైతే స్టార్ట్ కాలేదు. ఇంకా నేను నడిపిన కొద్దిసేపటికే ఫుల్ అంటే ఫుల్ వర్షం. ఇంకా నా వల్ల కాలేదంటే నేనేం చేయట్లే, కానీ ఇంకా మరీ ఎక్కడ ఏమవుతుందో ఏంటో ఫాస్ట్కి వెళ్తే అది ఇది అనేసి ఇంకా నేను వెంటనే నా సీట్లోకి నేను వచ్చేసాను. ఇంకా తనకి ఇచ్చేసాను డ్రైవింగు. చాలా అంటే చాలా పెద్ద వర్షం. టైర్స్ అన్నీ షేక్ అవుతున్నాయి. అసలు అద్దాలన్నీ ఫుల్, అసలు ఏం కనిపించట్లేదు. ఇంకా మన వల్ల కాదులే అనేసి తనకి ఇచ్చేసాను. ఈజీ అనుకున్నాను డ్రైవింగ్ చేయడం, కానీ ఇన్ని రోజులు వాళ్ళు చేస్తుంటే చూడడమే తప్ప చాలా కష్టమే. ఈ సైడ్ మిర్రర్లో చూడాలి, ఆ సైడ్ మిర్రర్లో చూడాలి, వెనకాల చూడాలి, ముందు చూడాలి. ఇవన్నీ హ్యాండిల్ చేయడం బైక్ అంతా ఈజీ కాదు. కారు నేను అనుకున్నంత ఈజీ అయితే అస్సలు కాదు. చూసారు కదా ఎంత పెద్ద వర్షము, అసలు చాలా అంటే చాలా పెద్ద వర్షం. ఓఆర్ఆర్ దిగేంత వరకు అలాగే ఉంది, లేకపోతే మళ్ళీ ట్రై చేద్దాం అనుకున్నాను, కానీ ఇంకా ఓఆర్ఆర్ దిగేంత వరకు ఫుల్ వర్షం. ఇంకా సరేలే అని ఊరుకున్నాను. నాకు చాలా ఇష్టం ముందు నుంచి అయినా బండి అయినా కార్ అయినా నడపడం అంటే చాలా ఇష్టం. కానీ నేర్చుకోవడం ఎట్లా ఈజీ వస్తుంది సొంతంగా అంటే కాదు, కానీ ఎవరైనా చెప్తే హెల్ప్ చేస్తే వెంటనే నేర్చుకోవచ్చు అనుకున్నాను. కానీ నేను అనుకున్నంత ఈజీ అయితే ఏం కాదు. మేబీ వచ్చాక ఈజీ అనిపించిద్దేమో. బైక్ కూడా అలాగే ఉండే నాకు. ఫస్ట్ నేను నేర్చుకుంటున్నప్పుడు డైలీ ట్రై చేస్తుంటే వస్తుందా అనుకున్నాను, కానీ తొందరలోనే ఒక 2-3 డేస్లోనే వచ్చేసింది నాకు బైకు. నేనే సొంతంగా నేర్చుకున్నాను. కానీ కారు కొంచెం అలానే అనుకున్నాను, కానీ ఇది నేను అనుకున్నంత ఈజీ అయితే కాదు. చూద్దాం వస్తుందో రాదో, లెట్స్ సీ. ఇంకా మేము ఇంటికి వెళ్ళిపోయాము. ఇది చాలా చిన్న సింపుల్ స్వీట్ అండ్ షార్ట్ వ్లాగ్. ఈ వీడియో కనుక మీకు నచ్చినైతే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.